สวัสดีครับ สวัสดีครับ มาอีกแล้วครับ มื้อนี้บ่มีหยังหลาย มาเว้านัวหัวม่วน มากินแหนงอ่างหมู่เจ้าซื่อนี่ล่ะ ข่อยหมั่นไส้ ข่อยเห็นมันอยู่ตลาดมันแต่แซ่บ แล้วซื้อมานี่ กิโล เนี่ยกิโล ไปกันเลย คำแรก โอ้โห ห้อยไปหมด มากับใบบัว อยู่มันจักยอดบ่ เอา ห้อยเล็กตัวแล้วครับ ว่าสิห้อยใหญ่น่ะ เอาข่าใส่พร้อม นี่ ขั่วใส่ข่า ขั่ว ไข่ตัวๆ ครับ เข้ากันด้วยนะ นี่ บับ โอ้ มีข้าวเหนียวคือคักนะครับ แจ่วนี่ล่ะ ไปครับ ปลาอยู่ว่าจะให้กินแน่ ผักบ่หลายครับ ผักบ่หลาย ว่าสมัยเป็นนักเรียน นักเรียนนี่ เป็นนักเรียน นักเรียนก็ไปไต่มันแล้ว ไต่ไปขายมันแล้ว เตะน้ำก้อนขี้ไถ ซ้อมบอลแล้ว แป้งเท่ากับตัดไปเลย ใช่ครับ ความหอม หวานครับ ใส่ข่า ใส่ตะไคร้ ใส่พริกจักหน่อย ก็ ใส่อะไรมันหลาย มันเข้าแข้ว แล้วก็หอม เฮ้ย กินเบิดนี่มันค่อยจะออกปีกพอดีบ่พี่น้อง ก็ว่าเลยมันจะออกปีกอยู่บ่ ฝนตกแล้วมั้ย พี่ว่าก่อนฝนตกแล้วมั้ย น้องเจ้าฝนตกบ่ ออกปีกบินหนีเมียได้บ้าง กินกี่หลอง กินสัตว์มีปีกเนาะ บินให้ก็นกเลยอะ หยิบมันหยิบได้หน่อย ใส่ช้อนเด้อ อยู่ ผักกะเหี่ยวว่าหยังได้บัดนี้ ลืมว่าเข้าตู้เย็นผักเลยอะ ว่าไข่ดีดีครับ ไข่ดีจังได๋ ไข่สู่โต เอิ้นจิ้งหรีดดำบ่ครับ จิ้งหรีดสีดำ ไม่ตีไปไต่เอานะ นะ ซุมื้อนี้คือสิยากอะครับ ซุมื้อนี้ มันหยังเนี่ย คนอยากกินนำข่อยแล้วหนึ่ง เจ้าว่าผู้ใด จักหน่อยกินหลายๆ ปานนี้ ก็กินเบิดนี่ก็ฮ้องเป็นเสียงจิรอนำแล้ว ข่อยก็ได้ บ่ว่าแต่บินแล้ว อีแบบหลงมันฮ้องเสียงจิรอเลยบ่ กิ๊ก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  เอ้ย เสียงจิรอ ข่อยส่งคลิปว่า บ่ขอไม่ขอ ข่อยเบิ่ง เพิ่นน้ำลายแตกว่า กินข่อยกินต้มบ่ได้ บ่ฟังเลยหรอก โอ้ย ออกดูพี่น้อง ข่อยย่านข่อยออกเสียงเว้ย ออกเสียงออกกลิ่นหนักเลยข่อย น่ะ มันกิน 8,000 โตแล้ววะ ให้เอา ให้เอาเลย เอ้ย แก้วใหญ่แล้ว ครับ ขั่วมันหอมกุ้มอยู่ ตัวต้มกันดีครับ ดอกตอกแม่แล้วกันมาน้อยเนาะ ต้มกันดีครับ แต่มัน เยี่ยมปากปากเลย มันจะแล่นออกจากคอข่อยเลยบ่นี่ หน่อย เบิดนี้อีหลีดอก ปิดปีกเดียวข่อย ขายเป็นกิโลเดียวบ่ ข่อยใช้มือเก็บกินทีละตัว สิบ่ฮอดมื้อเช้า มันจั่งสิเบิดเนี่ย เมื่อขาสิ คุณอยากมื้อเช้าเลยอะ เบิด หลายแล้วพี่น้อง แพงเด้อครับเนี่ยครับ จิ้งหรีดดำเนี่ย แพงกว่าไก่อ่ะ แพงกว่าเนื้อ ไก่เนื้อ ข่ เริ่มออกเสียงแล้วค่อย เดี๋ยวมันฮ้อง กินหลายๆ กินแล้วก็ฮ้อง กินก็กินไป หัวก็หัวไป เอาไป จิ๊ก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  โอ้ ตำเอาไว้ มาตำครับ โอ้ หลายๆ วัน หลายๆ อะไรหลาย ทำปลาไหลลุยสวน เมื่อคืนเนี่ยครับ ปลาไหลลุยสวนแซ่บมากครับ ต้มเป็ดปลาไหล ยอด สำหรับปลาไหลนาเขาเนี่ยครับ หอมมากครับ โอ้ย มันก็ไม่ได้พี่น้อง โอ้ย เบิดเลยบัด มันเบิดกันเต็มเลย ว้าย เพิ่มเรื่องขอนก้น เพิ่มมาน้ำปลาขอนก้น คันนี้แล้วค่อย ตัวหน่อยใครมั้งเนี่ย ครับ เบิดเลย รับไปครับ เบิดกลับเหลือแต่อะไรครับ เหลือแต่อะไร ข้าวเหลือเดียว ยำจักบาทนะพี่น้อง ก่อนสิลากันไป ให้ยำคักๆ จักบาทนี่เด้อ ข้าวเท่านั้น โอ้ เด้อ กินหยังก็เป็นแซ่บกว่าแล้ว ปิดคลิปไปเลย เต็มปากเลย พูดนะ โอเค เอาข่อยมันเข้าไปอยู่ มันเป็นหูนี่เลยวะ เอาละ บาดเดี๋ยวต้องมาพักก่อน กินแล้วก็นอนคือเก่าแหละ เอาอย่างไรหรอกครับ ผู้เราว่าจั่งใด ชีวิตนี้ อยากกินหยังก็กินนะครับ หากินเอานะครับ หาไว้ซื้อเอา แค่นั้นจบ ขอบคุณครับ ขอบคุณครับ สำหรับคลิปนี้บ่มีหยังหลายครับ มากินเว้านัวหัวม่วน เว้าตลกกับพี่น้องฟังกันซื่อนี่แหละ มาหยอกพี่น้องยามกลางคืนครับ ก่อนนอนครับ สวัสดีครับ ขอบคุณครับ